지난번에도 이야기했지만 화를 참으면 암이 생겨요. 편집할지는 모르겠지만 화를 내세요. 보고서는 틀딱 꼴통. 난 그것도 비겁하다고 봅니다. 목욕탕 가도 그 안은채를 안 해요. 위험한 말. 아니요, 안 위험해. 그거는 자르지 마. 네가 가라 하와이. 원래 그 맹자가 그 정자 정야라고 했죠. 천하를 바르게 만드는 것이 정치다. 그래 이야기를 했는데 제가 이 정치를 이제 검사를 하다가 정치를 했는데 검사를 할 때는 직업이 아주 단순했어요. 선악만 가리면 되니까. 아, 그렇죠. 선한 사람 봐주고 네. 악한 사람은 응징하고 딱 그런 식으로만 네. 하면 검사라는 직업이 제가 할 때는 아주 단순한 직업이에요. 네. 그런데 정치에 들어와 보니까 정치는 다르다. 이거는 선악이 공조라는 집단이더라고. 그래서 처음에 제가 이 정치판에 들어와서 초선 재선할 때는 적응하기가 굉장히 힘들었어요. 저거 아주 나쁜 놈인데 저놈을 내 편으로 들고 해야 되나? 네네. 삼선이 되면서 이게 선악의 공존의 의미를 새롭게 한번 생각하게 되었고 결국 그 정치하는 사람들이 궁극적인 목표는 국민들 잘 살게 하고 네. 행복하게 하게 하고 그럼요. 네. 그게 정치의 궁극적인 목표인데 지금 한국의 정치판은 늘 그래왔듯이 거꾸로 돼 있어요. 국민들이 정치판을 걱정하는 아, 그러게 말입니다. 그런 형국이 되어버렸으니까 네. 정치하는 저로서도 네. 상당히 부끄럽게 돼버렸죠. 좌파우파라는 개념이 좌파를 보고 좌파라고 하면 그 싫어하거든요. 우파라고 괜찮으세요? 하면 난 꼴통 아니다 그러면 또 싫어하는 사람이 있어요. 네. 응? 나는 그게 온당치 못하다고 생각하는 게 이제 우리 유시민 장관은 잘 알다시피 좌파우파 개념이 생긴 게 프랑스 혁명 때입니다. 네. 프랑스 혁명 이후에 의회를 기준으로 의회 그 의장석을 기준으로 맞아요. 좌측에 네, 앉은 좌측 게 그랬죠. 자코뱅. 네. 자코방당이고 급진파. 그렇죠. 급진파고 오른쪽에 앉은 게 지용더. 예. 네. 그렇게 이거 왕당파들. 그게 말하자면 보수들. 온건 예. 보수파죠. 네. 거기서부터 좌우가 이제 좌파우파가 시작이 돼 가지고 결국 좌파의 근본적인 정치적 가치는 평등입니다. 네. 평등. 가장 최우선 가치가 우파의 평등의 가치는 자유입니다. 네. 그걸 갖다가 한쪽에서는 평등을 최우선 가치로 두고 물론 자유를 배제하는 거 아니죠. 또 우파는 자유를 최우선 가치로 두지만 평등을 배제하는 건 아니죠. 네. 그 차이에 불과해요. 보수도 네. 진보적 보수가 있고 아. 네? 진보도 태행적 진보가 있습니다. 그걸 갖다가 언뜻 들어보면 젊은 사람들이 들어보면 네. 진보는 좋은 말, 미래, 네. 희망, 보수는 뭐 틀딱, 그 다음에 꼴통 그런 말씀. 이런 식으로 지금 그래서 나는 보수 진보 개념이 중요한 게 아니고 네. 네? 좌파우파 개념을 나는 좌파를 나쁘다고 생각해 본 적이 한 번도 없어요. 잘못 용어 정리를 하고 있다 이 말이에요. 네. 그래서 요즘 뭐 우리 당에서 자유우파라는 말을 사용하는데 보수우파라는 말을 사용하니까 인식 나쁘다고. 난 네. 그것도 비겁하다고 봅니다. 자유우파가 아니고 보수우파라고 해야 되는데 네. 보수는 곧 자유의 상징이 네, 네. 되어야 되는데 네. 그걸 갖다가 왜 자유우파라고 말을 바꿔가지고 비겁하게 하는 나는 네. 아까 처음에도 이야기했지만 네. 정치 처음 입문할 때는 네. 내가 국가와 민족을 위해서 정치하겠다 그렇게 하진 않았습니다. 내가 그 조직폭력 광주에서 수사를 워낙 거칠게 하다 네. 보니까 칼선물 받고 했다. 그거 93년도 슬로트 머신 수사를 하면서 검찰 내부 그
그 지도자급 비리를 수사를 했어요. 네. 그 수사하고 난 뒤부터 이제 검찰에서 나가달라고 검찰 조직의 위계 질서를 무너뜨렸다. 그래서 아마 그때 해방 이후에 검찰 고위 간부를 뇌물로 구속한 거는 처음일 그러니까. 거예요. 할 수 없이 검찰에 나오니까 네. 광주지검에서 내가 구속했던 조직폭력배들이 석방이 되기 시작을 했어요. 2년, 3년 지나니까. 네. 석방이 돼서 제일 처음 찾아오는 게 서초동 내 사무실이야. 아, 변호사 와가지고, 사무실이에요? 예, 뭐, 인사 왔습니다. 검사님. 근데 변호사는 힘이 없어요. 아, 근데 좀 그 무서우실 것 집에 같아요. 하도 또 네. 전화가 밤에 와가지고, 우리 집사람 납치한다. 아, 우리 애들 어떡해. 납치한다. 이래가고, 내가 그 가족 보호하려고 네. 그래서 정치판 들어와. 검사 만드신 거예요. 네. 아, 그거는 책에도 썼어요. 아, 처음에는 네네. 국회의원 하려고 한 거예요. 검사로 돌아갈 수도 없고 네네. 제도권으로 뭔가 해야 되는데 변호사는 아무런 힘이 없어요. 그렇죠. 자기 보호 본능이 없어요. 그 수단이 없어요. 네. 그래서 할 수 없이 이제 그 국회의원 나가면 네. 가족이라도 보호하겠다. 생존의 수단이었다. 살기 위해서 들어왔지. 그러고 난 뒤에 내가 그 정치에 눈 뜬 것은 네. 삼선 때입니다. 동대문에서. 노무현 대통령 네. 탄핵 때 강북에서 당선시켜 주는 것 보고 아 이게 나라를 위해서 하는 게 정치다. 속된 말로 정당의 저격수만 하는 게 옳은 게 아니다. 그래서 내 삼선 때부터 검사적 사고에서 정치적 사고로 바뀐 것입니다. 정치 책임론을 말씀하셨는데 제가 이제 2011년도 12월 초에 당대표 된 지 5개월 만에 사퇴를 했어요. 예. 그때 이제 디도스 파동이 있었거든요. 디도스 파동은 우리 당이나 나하고는 아무 상관이 없는 그래서 거예요. 중앙선거관리위원회 그렇죠. 사이트를 예. 디도스 공격. 근데 그 우리 당 모 의원 운전 비서가 한 짓인데 근데 그것 때문에 우리가 뒤집어 쓰게 생겼어요. 그래서 내가 책임을 진다. 그리고 지난 지방선거 패배하고 책임진다. 그러고 내가 두 번이나 사퇴를 했는데 나는 그 사퇴할 때마다 그 이야기를 그래 했습니다. 사법 책임은 행위 책임이다. 내가 한 행위만큼 책임을 지는 게 사법 책임이고 정치 책임이라는 것은 무과실 책임이다. 내 잘못이 없어도 결과가 잘못되면 책임을 지는 것이다. 내가 그런 이야기를 주로 해왔습니다. 해왔는데 요즘 정치파를 보면 책임지는 사람이 없어요. 네. 요즘은 책임지는 사람이 없어요. 자연스러운- 뭔가 잘못되면 거기에 대해서 책임지는 사람이 나와야 되는데 왜 광장 민주주의가 되어버렸냐. 그 원인이 나는 두 가지로 봅니다. 네. 첫째, 국회가 제 기능을 못하고 있다. 제 기능을 못하니까 이익 집단이나 관련 있는 사람들이 거리로 뛰쳐나갈 수밖에 없다. 두 번째, 언론이 제 기능을 못하고 있다. 지금은 그쵸. 네. 스마트폰으로 SNS 활동이 순식간에 이루어집니다. 네. 직접 민주주의 시대가 돼버렸어요. 대민주주의가 아니고. 그러니까 언론이 국민들의 그 시원한 마음을 끌어줄 수 있는 네. 그런 기능이 안 되니까 광장으로 나옵니다. 여야의 문제가 아니고 네. 대한민국의 문제입니다. 2008년도 광우병 사태 기억나시죠? 예. 그때 헛소문에 현혹이 돼가지고 나라가 들썩들썩했어요. 그 모 방송국 PD 수첩에서 광우병 이상한 거 하나 나오는 바람에 내 자식
광우병 걸리기 싫다고 유모차 들고 나오기도 했어요. 불안했어요. 광장의 대중들은 네. 적극적이고 선동에 쉽게 넘어간다. 그래서 그때 소위 광장 민주주의가 폭발을 한번 하고 그 다음 폭발한 게 2017년도에 탄핵. 박근혜 탄핵입니다. 물론 탄핵은 국회에서 결정을 하지만 광화문의 촛불 시위가 국회의원들을 얼마나 압박했습니까? 네, 그렇죠. 이 국회의원들이 겁이 나가지고 탄핵에 참여하고 자기 소신하고 좀 배치돼도 탄핵에 참여하고 또 헌법재판소도 8대 0으로 판결을 할 때는 헌법재판소 정거당할 위기에 있으니까 겁이 나서 헌재 재판관들이 그런 식으로 판결하고 약간 위험한 말. 아니요 안 위험해. 그거는 자르지 마. 편집하지 마. 아, 이게 그게 사실 어제 오늘 이야기는 아니죠. 그렇죠. 매년 제기되는 문제고 또 과거와는 달라가지고 지금은 현대 사회에서는 그 많은 이익 집단들의 충돌이 있습니다. 이익 집단들의 충돌이 있습니다. 택시 문제, 타당 문제만 하더라도 시민들은 그걸 선호하거든요. 네. 그런데 그걸 도입을 하게 되면 현재 택시 기사들이 크게 어려운 환경 하에서 살고 있는데 더 어려운 환경으로 빠집니다. 네? 그런 문제도 사실 국회에서 조정을 하고 나서야 되는데 사실 저도 국회의원을 4번 해보고 입법 과정에 참여도 해보고 했지만은 상당히 갈등을 조정하는 그 일이 힘들어요. 내가 환경노동위원장을 했습니다. 환경노동위원장을 하고 국회 생활 중에서 5년 4개월을 환경노동위원회에 있었어요. 내가 법을 전공했지만은 위원장까지도 했어요. 했는데 국회에서 가장 첨예하게 대립하는 곳 중에 하나가 환노입니다. 예, 안 갈라 그러죠, 의원들. 안 가려고. 그렇군요. 네. 전문성이 있어야 되니까. 아, 그렇죠. 네. 전문성도 있어야 되고, 또 그게 속칭 3D 위원회입니다. 아, 그 안에서 거기는 상의가 있었네. 누가 접대하는 사람도 네. 없어요. 옛날에. 네, 옛날 얘기죠. 지금은 옛날 접대 얘기죠. 받으면 안 지금하고 되죠. 네. 달라서. 네. 그거는 접대하려고 하는 사람도 없어요. 맨날 노조하고 싸워야 되고. 그래서 네. 내가 환노위원장을 2년을 하면서 그 당시에 이제 단병호 선배가 담병호 아. 건설 노동자 출신. 아주 격렬하신 분이지. 그분을 모시고 이제 환노위에서 그 당시에 민주노동당에 환노위에 한 명이 있었어요. 예, 17대 때. 네. 예. 그때는 여야 간사하고 단명호 간사를 한 사람 더 했어요. 예. 그래갖고 민노당의 존립 이유가 환노위 때문에 있는데 간사를 해가지고 그래 운영을 하면서 2년 동안 표결을 한 번도 안 했습니다. 다 합의를 해서. 다 합의를 했어요. 문제를 해결해 줄 만한 사람들은 움직이지 않고 예. 답답하죠. 답답하네요, 진짜. 네. 2008년 제가 국회 원내대표를 하면서 그 당시에 이제 MB 정권 때 우리가 여당이었죠. 나는 그때부터 저녁 뉴스는 보지 않았습니다. 너무 힘들어요, 저녁 진짜 뉴스를 그러시는구나. 8시 네. 뉴스부터 시작해서 아, 정치인들이 보기 그런 마음이구나. 시작하면 네. 여당 때는 여당 때가 힘들어요. 그렇죠. 이튿날 아침에 일어나면 네, 활자로 보는 게 좀 낫나요? 아니 그것도 이튿날 힘들어요. 신문 보는 아침에 것도 되게 힘들어요. 아침에 뭐 각 방송국에서 네. 어제 밤에 일어났던 일, 어제 일어난 전부 종합 정리해서 아침 뉴스가 있습니다. 네. 그거 정리해서 보고 이제 이게 어제 일어났던 일을 다 정리를 하거든요. 정리를 하는데 아까 우리 유 장관 말씀하셨듯이 그 전날 저녁에 보고 되면 밤새도록 해법을 생각하느라고 잠을 못 자요. 사실 이 정치가 유 장관 말씀하시듯이 그 나라의 미래를 바꿉니다. 아유, 그럼요. 네. 그리고 정치적인 결정으로 인해서 국민들의 생활에 얼마나 큰 영향을 주고 그럼요. 있습니까? 그럼요. 그러니까
정치를 이게 이제 그 비하하고 정치를 갖다가 또 무시하고 비난하고 이거 그 나는 좀 덜했으면 좋겠어요. 내가 15대부터 국회에 있었는데 네. 15, 16대에 소위 그 여야 대립이 굉장히 심했어요. 그럼 김대중 노무현 정부 때 항상 심했죠. 그때 야당으로 쭉 하면서 한때는 DJ 저격수, 뭐 노무현 저격수까지도 이야기하면서 했는데 그때는 여의도 정치판이 어떻게 했냐면 낮에는 거의 격렬하게 싸우고 투쟁해요. 저녁에는 나오면서 그 당시에 우리 민주당에 있었던 선배, 네. 재미있는 선배가 있었어요. 그분이 이제 내 때문에 법 전공도 안 했는데 법사에 온 거야. 고대 선배라고. 그래가지고 이분은 어떤 식으로든 중간에 나를 꺼지고 나가는 게 정치적 소임이라고 그날 일 다 했다고. 그 나와서 그때는 낮에 그래 격렬해도 밤에 나와서 여의도 포장마차 가가지고 소주 한잔 해요. 네네. 그러고 난 뒤에 탁 털어요. 요즘은 그런 요즘은 분위기가 그게 아니에요. 만나요. 아, 그렇구나. 그것도 문제예요. 아예 안 만나요. 그게 네네. 그때는 그 DJ 노무현 대통령 시절에는 여야가 이야기가 됐어요. 이야기가 됐는데 네. 17대 딱 지나면서 소위 386들이 국회 딱 들어오면서 이건 목욕탕 가도 그 아는 체를 안 해요. 네. 그때부터 이제 점점 심화되기 시작해갖고 나중에는 뭔가- 요즘은 네. 아예 국회의원끼리 당이 그렇구나. 다르군요. 네. 술자리 갖거나 서로 말하거나 그것도 아니에요. 서로 인사도 안 해요. 그죠. 사실 그 정도로 지금 술 한잔하면서 하는 정치가 여의도가- 굉장히 중요한 것들인데. 여의도가 네. 험악해졌어요. 아, 네. 우선 국민들이 초기에는 기대를 참 많이 했는데 네. 거리에 실업은 넘쳐나고 지금 뭐 경제는 폭망했습니다. 또 외교 같은 경우에는 지금 왕따가 되어 있습니다. 안보 문제만 하더라도 나는 이게 나라를 지키는 군대인지 북에 아부하는 군대인지 내가 이해가 안 될 정도로 나라가 지금 무너져 내리고 있습니다. 그래 이런 판에 나는 저게 49.7 나 여론조사 저걸 안 믿는 게 왜 안 믿냐? 한국의 여론조사는요. 저거 보면 저거 아마 50% 이상이 대선 때 문재인 대통령을 찍었던 사람들일 거예요. 41%가 찍었는데 네. 여론조사에 응한 사람들이 50% 이상이 문재인 대통령을 찍었던 사람들일 거예요. 그래서 모든 여론조사의 로데이터를 한번 보세요. 네. 로데이터를 보면 대선 때 문재인 대통령을 찍었던 분들은 적극적인 응답을 합니다. 그리고 야당을 이래 분산해서 찍었던 사람들은 샘플링을 적게 합니다. 3분의 1도 안 되게. 나는 저거 하시는군요. 49.7 저거는 지금 제대로 하면 네. 한 25% 되지 않느냐. 문재인 정권이 총선 대책으로 중점적으로 하고 있는 게 두 가지 방향이죠. 두 가지 방향이고 적극적으로 하는 거는 두 가지 방향이에요. 첫째, 네네. 이제 네. 국회에 연동형 비례대표제를 어떤 식으로든 통과시키려고 할 겁니다. 그걸 통과시켜야지 좌파 연대가 민심과 다르게 승리하는 구도를 짤 수가 있기 때문입니다. 그래서 연동형 비례대표제라는 이 제도는 다당제로 가는 그런 준비 단계입니다. 그래서 이게 이제 민주당으로서는 최대 과제가 되겠죠. 자기들 의석수가 좀 줄어들더라도 같은 좌파 연대 정당들이 다 약진을 할 수 있는 그런 구도가 되기 때문에 이걸 우선 첫째 무기로 하고 두 번째가
퍼주기 복지를 지금 계속 하려고 할 겁니다. 올해 예산이 500조가 넘었죠. 500조가 넘었는데 베네수엘라 같은 경우에는 전 국민의 절반이 국가 배급으로 먹고 삽니다. 국가 배급으로. 외국 카드를 하나 줘가지고 식료품하고 휘발유는 공짜로 준다고 합니다. 그래서 베네수엘라가 나라가 망해도, 경제가 망해도 차베스 마두로 정권이 20년 계속 지속될 수 있는 가장 큰 동력이 그겁니다. 그런데 지금 예산을 500조를 넘겨가지고 심지어 60조 부채를 떠안으면서까지 팽창 예산 만들어가지고 이거 퍼주기 복지에 사용을 하거든요. 지금 우리나라에 문재인 정권 들어와서 이전 소득이 근로소득을 넘어선 세대가 그런 사람들이 1000만 명이 넘었어요. 말하자면 국가에서 지원하는 돈으로 먹고 사는 세대가 1000만 명이 넘었다. 그래서 걱정스러운 거는 이렇게 거주기 복지로 소위 서민들 표 끌고 뭐하고 그 다음에 연동형 비례대표제로 야권을 분열시키고 또 야권 같은 경우에는 지금 통합을 논의하는데 연동형 비례대표제가 되면 야권이 통합이 되지는 않습니다. 야권이 통합이 안 되는 게 통합이 안 돼도 의석수를 채울 수가 있고 또 자기가 권역별 비례대표제로 2등을 하더라도 국회에 들어올 수가 있습니다. 그렇기 때문에 굳이 야권 통합을 안 하고 군소정당으로 같이 뛰어가지고 여의도만 목표로 하면 됩니다. 그래서 야권 분열도 시키고 마지막으로 이제 박근혜 전 대통령 구속 집행정지를 지금 만지작거리는데 대부분 판결이 나야 이제 구속 집행정지를 하겠죠. 일단은 병원에 이제 이례적으로 입원시켜놓고 저게 이제 대법원 판결이 나야지 구속 집행정지 여부를 결정을 하겠죠. 형집행정지. 아니 형집행정지죠. 형집행정지. 그게 지금은 하는 거는 구속 집행정지인데 확정되면 형집행정지. 형집행정지로 바뀌죠. 그래서 이런 식으로 이제 저쪽에서 판을 짤 건데 그래 짜게 되면 과연 우리가 이길 수 있는 방안이 있을까? 나는 그게 참 걱정스럽습니다. 우선 가장 저희들이 주력을 해야 될 게 패스트 트랙 이걸 어떻게 막아야 할 것인가. 그 인물과 관련해서. 그거 하고 두 번째 패스트 트랙 검찰 수사를 어떻게 돌파할 것이냐. 그게 또 선거 만들어가는데 굉장히 그 변수가 커집니다. 세 번째 인물 문제인데 요것만 이야기하고 넘어갑시다. 국회법을 패스트 트랙을 만들 때 그거는 민생법입니다. 어떤 뜻인가 하면 민생법안이 여야의 정쟁으로 대치할 때 패스트 트랙을 통해서 본회의에 부의해서 통과시키자. 그런 취지고 선거의 룰, 게임의 룰 같은 이런 선거법 협상은 패스트 트랙 대상이 아니에요. 다른 당은 왜 찬성하느냐? 그 위성정당들은 그걸 해야지 자기들이 국회 진출이 되니까. 그래서 민주당도 나는 달갑지 않다고 보는데 같은 좌파 연대들끼리 같이 국회를 정의를 할 수 있으니까. 저는 사실은 그렇게 민주당은 끌려가는 거죠. 민주당은 공수처법을 통과시키기 위해서 내키지 않지만은 연동형 비례대표제를 끌고 가고 있는 것입니다. 민주당은 연동형 비례대표제 하기 싫어요. 그런데 공수처법을 같이 패스트트랙에 태웠기 때문에 동시에 처리하기 위해서
일부 좀 손해를 보고 그 진정성이 따라가는 있네요. 거예요. 온수 우파 진영이 분열된 게 탄핵 때문에 분열이 됐습니다. 응? 보수 우파 진영에서 탄핵에 책임 없이 자유 쓰는 사람은 저밖에 없습니다. 정치를 그때 안 했으니까. 그리고 전화 오면 절대 탄핵을 반대를 했어요. 아, 그러셨어요. 탄핵을 해서 안 된다. 중립적인 총리 세워놓고 임기까지 지켜줘라. 대통령은 국정에서 손 떼고 헌정 중단이 돼서는 안 된다. 내가 국회의원들한테 다 이야기를 그랬어요. 그런데 보수 우파 진영이 분열된 게 이 탄핵입니다. 그러면 제가 보건대는 내 100분 토론에도 조금 이 말을 했는데 탄핵을 찬성한 사람이나 반대한 사람이나 그게 하등에 다를 바가 없어요. 찬성해서 배신했다? 반대해서 그럼 자기가 온몸을 던져 막았어야지. 막지 못한 사람이나 찬성한 사람이나 비겁하기는 똑같다 이 말이야. 그런데 그런 사람들끼리 손가락질하면서 서로 당 따로 차려가지고 탄핵을 인정해라 인정하지 않는다 그렇게 해서 통합이 되느냐 이 말이야. 그래서 이거는 탄핵은 역사적 사실입니다. 이미 역사로 넘어갔어요. 넘어가고 거기에 대해서 우리 헌법, 법률, 언어법에도 이걸 무효화하는 방법이 없어요. 그렇죠. 결국 그 끝났죠. 방법은 끝났지. 그 방법은 우리가 집권해서 탄핵의 명예회복을 박근혜 전 대통령 명예회복을 해주면 돼요. 사면해주고 뭐 그러면 명예회복 해주면 거기서 끝나는 거예요. 네. 그런데 되지도 않을 그걸 가지고 싸워서니까 지금 보수파가 통합이 되냐. 그게 진짜 걱정이다. 네. 지난 2월에 전당대회 할 때도 탄핵 종리가 들어오면 우리 선거 어려워질 것이다. 같은 탄핵 국면에 벗어나지 못하고 그게 야권으로서는 되게 어려운 점. 그래서 그 이야기를 했을 때 그걸 친박들이 그걸 들은 체 하지 않아요. 그래서 나는 첫째 우리가 살려면 탄핵으로부터 벗어나야죠. 벗어나야 된다. 네. 그게 전제가 돼야지 다시 모일 수 있다. 2004년도 네. 노무현 대통령 탄핵 때 네. 그 탄핵의 광풍 속에서 동대문에 선거를 치렀는데 네. 나는 의당 안 될 줄 알고 일주일 동안 선거 운동을 안 나갔어요. 집에 앉아서 바둑만 뒀어요. 선거 운동이 시작이 됐는데 그때 선거운동 하기도 힘들었어요. 힘들었어요. 욕하는 사람들. 나가면 욕하니까. 여론조사도 혹시 안 좋았었나요? 아유, 그 여론조사는 뭐 상대방의 3배 이상 안 좋았지? 네. 그럼 어떻게 더블도 아니고 3배 이상 좋죠? 그래서 바둑이나 두고 네. 또 그 지구 당사에 와서 사람 불러서 바둑이나 뒀어요. 밖에 안 나가고. 그랬는데 네. 8일째 되는 날인가 우리 당에 구의원 한 분이 시의원하고 쫓아들어 왜 선거운동 안 나오냐고. 그래서 나가보니 떨어질 건데 뭘 나가냐. 그냥 돌아다니면서 고생 안 하고 막 그냥 집에 갈란다. 밖에 나오면 좀 분위기가 달라졌다. 그러니까 그게 이제 탄핵으로 인해서 전멸할 위기에 가니까 보수 결집을 한 거죠 또. 아니 살려줄 사람은 살려주자. 그래가지고 그때 살았던 사람이 저하고 돌아가신 정두환이하고 그 다음에 이재호 장관 강북에서 세 사람만 살았어. 그때는 개표하는 날도 나는 안 될 줄 알았는데 안 될 줄 알고 집에 가 있었어요. 네네. 집에 있으니까 그 시의원 한 분이 집에 쫓아와고 빨리 나와보라고 이긴다고. 이긴다고 그러는데 이 얘기는 뭐 말도 안 되는 소리다. 전농일동이라는 데가 그거는 그 민주당이 이겨 본 적이 없는 동네인데 그 동네에서 100표가 이겼대요.
처음에 개표를 했는데 그래서 야 그러면 될 수도 있겠다. 그 나가 보니까 조금씩 전 동네에서 다 네. 이기더라고. 아, 우리가 그 선거 이기려고 보수파 대통합을 추진을 하고 있지만은 결국 안 되더라도 나는 국민들이 선거를 통해서 통합해버릴 수도 있다. 투표를 할 때. 예, 뭐라도 어차피 그래요. 저쪽은 사표가 되는데 저쪽 찍을 이유가 없죠. 그러니까 자유한국당이 큰 집이니까 큰 집을 전부 선택할 수도 있겠다. 그런 경우도 많았어요. 적세시 네. 한국만의 네. 특유한 제도. 아, 그게 미국 같은 데 가면요. 네. 하원에 16선 이런 사람이 있어요. 네. 미국 그 네. 의원들 보면요. 당선되고 그 이튿날부터 선거운동을 합니다. 그렇지. 거기는 선거운동 규제가 없기 때문에. 네. 네. 하원 의원은 2년이거든요. 하원 의원 임기는 2년인데 당선된 그 이튿날부터 이제 재선운동을 거긴 시작합니다. 집집마다 찾아가도 되잖아요. 그렇죠. 그래요? 예. 오, 그런데 톡톡해서. 오. 거기는 네. 하원 16선도 있어요. 그 지금들이. 불가리는 네. 중앙당이 없어요. 또. 중앙당이 없어가지고 전부 지역 코카스에서 다 뽑는 거죠. 예비선거. 네, 예비선거. 네, 네. 근데 예비선거를 통해서 그 지역에서 봉사하고 오래 한 사람이 지역 코카스에서 당선되면 그 사람이 후보가 돼가지고 이제 상대방 후보하고 붙습니다. 근데 미국은 하원의원이나 상원의원이 재임 중에 정치적 실책하면요 재선이 되질 않아요. 예외 없이 응징합니다. 그런데 우리나라는 나쁜 짓 해도 좋은데 공천 받으면 돼요. 17대 네. 때 제가 공천심사위원을 했는데 네. 이때 탄핵 우리 하기 직전에 지역구 심사를 다 했거든요. 이때 우리 당 국회의원들 중진들하고 36명을 사실상 불출마 선언을 하도록 하게 했어요. 만나서 설득하고. 네. 그래서 그 당시에 내 기억으로는 36명이 불출마를 했어요. 근데 물갈이에 후유증이 딱 한 곳만 있었던 것으로 기억을 합니다. 그분은 영남 지역에 물갈이 되자 출마를 했는데 참패했어요. 최근에 당에 이제 쓴소리를 좀 하면서 누가 나가라 이런 소리 해갖고는 그 물갈이가 안 된다. 전부 뭐라 그냐? 네가 가라 하와이 간다. 그러니까 네. 그래 하지 말고 예. 재심사위원회를 만들어라. 네. 어? 정당 사상 처음으로 다른 정당에는 또 다른 방식으로 하지 않습니까? 하위 20% 탈락해도 지금 더- 그게 네. 내가 그 이야기를 했어요. 당연히 재심사위원회를 만들어라. 그건 국회의원들이 만들지 말고 저는 외부 사람이 중심이 돼서 그래서 거기서 초선도 쳐내야 할 사람들 많다. 응? 엉터리 초선 많다. 재선도 있고 삼선도 있고 응? 그런 식으로 전원을 쳐내라. 일단 쳐내고 그 다음에 인재영입을 해라. 쳐낸 자리에 인재영입이 될 거 아니에요. 그러니까 서로 눈치 보면서 니 나가라 내가 나가라. 또 어떤 분은 그러더라고. 나는 앉아서 그런 식으로 물갈이하면 니 나가나 하와이 이 소리 나온다 이러니까 네. 어떤 사람은 또 그러더라고. 소는 누가 키우나 그러더라고. 그럼 이 당의 소는 네. 누가 키우나 아, 그런 이야기를 하는 바에 그러니까 민주당처럼 우리 당도 재심사위원회 만들어가지고 쳐내야 돼요. 쳐내고 물갈이를 해야지. 그렇지 않고 스스로 내 17대 공심위 할 때는 네. 만났어요. 그런데 지금 황 대표가 만나본들 아무도 안 나가겠다 소리 안 할 겁니다. 당은 어디 선거 나가라 이런 소리 해서는 안 되고 그러니까, 나는 평당원으로서 그러니까 경선에 나가시겠다. 앉아서 경선하라면 경선하고 네. 다른 사람하고 똑같은 조건으로 공천 신청하고 그래 하는 거죠. 그러니까 어느 지역구에 공천 신청할 때는 내가 선택한다. 그리고 그건 그 내가 뜻이에요? 선택하는 거죠. 아.